ศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ F ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัฒน์ เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้าน ตี้ตางต้านสมภารเจ้าวัด เจ้าอาวาส ตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพงเสียงต๋ามสายหอกระจายข่าว หมู่บ้านต่างๆ วัดวาอารามต่างๆ หื้อญาติโยมตังหลายได้ฮับฟัง ตลอดจ๋นเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางโทรศัพท์มือถือ ในระบบเฟซบุ๊ก เฟซไลฟ์ ในระบบอินเทอร์เน็ต ตี้ตางตุ๊เจ้าพระนาย ภิกขุสงฆ์สามเณรตี้ฟังอยู่ ได้จ้วยกั๋นแชร์ จ้วยกั๋นลิงก์สัญญาณ หื้อในกลุ่มเปื้อนๆ ได้ฟังกั๋นก็ดี ตลอดจ๋นตางเฟซบุ๊ก เฟซไลฟ์ของวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 หลายๆ ตี้ หลายๆ สถานี จ้วยกั๋นเผยแผ่น้ำธรรมกำสอน สู่เปื้อนฝูงตวย และก็สู่ญาติโยมศรัทธาสาธุชนทุกท่านในเวลานี้ทุกๆ ท่านเน่อ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำธรรมะ พระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสนาหื้อญาติโยมได้ฮับฟังกั๋น เป๋นจ๋ำ เจียงใหม่ ละปูน ลำปาง เฮานี่ฟังกั๋นในยามเมื่อเจ๊า เวลา 6 โมงป๋าย ไป ไปเถิง7 โมงโดยประมาณ ปี้น้องตี้ฟังสัญญาณจากวัดพระแก้วเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ก็อนุโมทนาบุญขอบคุณเน่อ กับป้อออกแม่ออกศรัทธาญาติโยมสาธุชนตี้ติดต๋ามฮับฟังรายก๋าน เป๋นเอฟซี เป๋นแฟนรายก๋านมรดกธรรมกำเมืองโดยดีเสมอมา กำเดียวละป๊อบแป๊บป๊อบแป๊บ กำเดียวก็จะได้เกิ่งปี๋แล้วเน่อ แต่ตี้สำคัญก็คือ อย่าปล่อยหื้อก๋าลเวลาผ่านป๊นไปโดยเปล่าประโยชน์ นั่นก็คือหมั่นสร้างกุศลคุณงามความดี บำเพ็งบารมีธรรมไว้ สละซึ่งประโยชน์ส่วนตนเปื้อประโยชน์ส่วนรวม อันไหนตี้เฮาทำแล้วจะเกิดประโยชน์ แก่ครอบครัว แก่บ้านแก่จอง แก่บ้านแก่เมือง แก่วัดวาศาสนา และนำปาซึ่งความสงบสุขร่มเย็นมาสู่หมู่ชนอันหลวงหลาย ก็จ้วยกั๋นทำไปเน่อ เปื้อบ่หื้อพร่ำรำพันเสียเวลา ก็จะได้เข้าสู่รายก๋านธรรมะแบบปื้นเมืองในเรื่องของจ๋ำปาสี่ต้น ตี้ได้น้อมนำมาเตสน์หื้อญาติโยมได้ฮับฟังกั๋น แถมสักบึด ต๊ายรายก๋านก็เตรียมกดโทรศัพท์เข้ามาฮ่วมรายก๋านกั๋นเน่อ ใผฟังตี้ไหนตางใดสัญญาณเป๋นจาใด ใผกดแชร์กดไลก์ไปพ่องตางโทรศัพท์ ฟังจากตางโทรศัพท์กา ฟังจากเสียงต๋ามสายกา ฟังจากวิทยุกา ก็กระริ่งกระแร่งแจ้งเข้ามากำเน่อ ต๊ายรายก๋านแถมสักบึด อู้เถิงเรื่องราวของจ๋ำปาสี่ต้นในต๋อนตี้แล้ว ก็มาเถิงตี้นางมเหสีอัคคี หลังจากสืบฮู้ว่าลูกบ่าวสี่กุมารของปทุมมาตี้นางก๋ำจัดต๋อนตี้เกิดใหม่ๆ เอายัดใส่ไหหลวง เอาไปไหลน้ำลอยน้ำ แล้วก็เอาลูกหมาตี้เกิดใหม่มาสับเปลี่ยนหื้อเปิ้น โดยบุญญาปารมีของโพธิสัตว์เจ้าตี้ลงมาจุติตึงสี่ ยังบ่เถิงคาดเถิงคราว ไหตี้นางเอาใส่ไว้ไหลเวียนมาสู่ตี้บ้านของสองปู่ย่า ตี้ดูแลสวนอุทยานดอกไม้ของนาง เปิ้นก็ได้จุบเลี้ยงจ๋นใหญ่มาเป๋นละอ่อนตี้ก่ำลังน่าฮักน่าจัง แล้วก็บ่ได้ไปส่งมาลัยดอกไม้ นางก็เลยส่งหื้อบริวารมาสำรวจ ก็มาฮู้ความจริงว่า สองต๋ายายสองปู่ย่า ป้อย่าแม่ย่าเฒ่า โอ้ เมาลูกเมาหลานจ๋นปะหลงปะลืมหมด แล้วก็ สืบฮู้มาว่าตึงสี่คนเนี้ยเป๋นลูกของปทุมมา นางก็เลยกึ๊ดก๋ำจัด แต่งออกอุบายลาพญาเจ้าเมือง ว่าจะไปแอ่วบ้านแอ่วจอง แอ่วอุทยานดอกไม้ ตี้ไหนได้นางเตรียมพร้อมเอายาพิษสูนในข้าวหนมข้าวต้ม แล้วก็เอาไปหื้อสี่กุมาร โดยปลอบประโลมเล้าโลมอู้ม่วนจ๋าหวาน จ๋นละอ่อนต๋ายใจ๋หลงกิ๋นเข้าไป แล้วก็ยาออกฤทธิ์ตึงสี่ก็ต๋ายเรียบ บ่เหลือหลอ อัคคีกับเหล่านางสนมกำนัลก็ปากั๋นปิ๊ก ป้อย่าแม่ย่า ป้ออุ๊ยแม่อุ๊ยปิ๊กจากไปซื้อครัว ก็ว่า เออ หลานก็ใหญ่มาละ บ่มีของเล่น บ่มีหยังก็อดสะหะ ควักออมสินน่ะ ควักสตางค์ เก็บสตางค์ สตางค์ตี้เก็บไว้น่ะ เอาไปซื้อ ก็สั่งหลานตึงสี่คน อยู่ตะกำเน่อ อุ๊ยจะไปกาด ไปเซาะซื้อข้าวต้มขนม ซื้อเสื้อซื้อผ้ามาหื้อ จะไปเล่นตี้ไหนน่ะ สั่งอย่างดี เสร็จกิจธุระแล้วก็ปิ๊กมาบ้านมาจองตี้อยู่ พอมาเถิง ใก้ตี้จะเถิงบ้าน แปลกใจ๋ กู้เตื้อไปไหนมานี่ หลานๆ ตี้เลี้ยงไว้ตึงสี่คนจะปากั๋นโล่นมาต้อน โล่นมาฮับ วันนี้ ยังมาดักปิ้งบินวอย เริ่มสังกาใจ๋ เริ่มลังเลสงสัย คงจะมีอะหยังเกิดขึ้น ฮ้องหาแต๊เนอ หลานเหย อุ๊ยมาแล้ว แม่มาแล้ว มีตี้ไหน มาเอาข้าวต้มขนม มาเอาเสื้อผ้าของเล่นเน่อ วันนี้อุ๊ยไปซื้อในกาดมางามเนี่ย ก็ดักปิ้ง เอา ไปเซาะหาตางใด ขึ้นไปบนเฮือนไปผ่อ โอ้ มีอะ จ๊ะหมดแล้วกั๋นนะ ของใจ๊ของซื้อ ข้าวต้มขนม บ่เอาหยังแล้ว เพราะหันลูกหลานตึงสี่คนนอนเรียงกั๋น ก็ฟั่งเข้าไปผ่อไปอุ้ม ปรากฏว่าตึงสี่กุมารต๋ายเรียบ แล้วก็ไปหันเศษข้าวต้มขนมตี้มีอยู่ตกเรี่ยราดหั้น ก๋ำขนังอะ ก๋ำจ้งลงกะล่าง หมาอยู่กะล่างฟั่งล่นเข้าไปงวับไปกิ๋น ยังบ่ตันหยังเตื้อ ฤทธิ์ยาออก หมาก็ดิ้นเดี่ยวเดี่ยวเดี่ยวต๋ายส่องหน้าส่องต๋า ป้ออุ๊ยแม่ย่าก็เลยฮู้ว่า เออ ต้องมีใผมากำจัดมาคิดร้ายฆ่าลูกหลานเฮาหมด กึ๊ดว่า เออ เฮาก็บ่ได้มีกรรมมีเวรหยังกับใผนี่ บ่ได้ไปสร้างก่อเวรเข็ญใจ๋หยาบจ๊าหยังกับใผ อยู่ก้าสวน ดูแลดอกไม้ ใผมากึ๊ดบ่ดี ใผมากึ๊ดฆ่าหลานฆ่าจาอี้ แล้วก็แจ้ง ขอหื้อบาปกรรมนั้นน่ะปิ๊กคืนสยองตอบตวยตันโดยเร็วพลันเน่อ หื้อมันกราดกร้อยต๋ายอย่างลูกน้อยของข้านี่ ในต๋อนตี้แล้วได้ดำเนินเรื่องมาเถิงตี้นี่ เวลาหมดลง วันนี้ก็ฟังกั๋นต่อในเรื่องของจ๋ำปาสี่ต้นว่า จักเป๋นจาใดหลังจากตี้หลานตึงสี่คนได้ต๋ายไป ปู่ย่าแม่ย่าก็น้อยอกหมองใจ๋ และเรื่องราวจักเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต อุโภ สะกะละรัตติง โรตะมานา ปุตตะวิโย เขนะ โสกะปัตตา อุอะอะเหสุนติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่นำนา ถ้าฟังธรรมนั้นนา ส่วนว่าสองข้าปู่ปาตุ๊กข์โศกกล้าเหลือหลาย ย้อนหันจายลูกน้อย ได้กลาดกล้อยต๋ายไป ริร่ำไรร้องไห้ดังกล่าวไว้แต่ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า เต อุโภ สะกะละรัตติง โรตะมานา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนสองพรานปู่ปาหัน สี่หนอดลาคำจาย ตอดตนต๋ายจุผู้ บ่ค้างอยู่คนใด ยินอาลัยหลายแหล่ ใจ๋ปัดแผ่เววา ริร่ำจ๋าร้องไห้ ปอเสียงไขว่ ไหวตรีเป๋นตุ๊กขีหลายหลาก ย้อนตุ๊กลูกมาพรากต๋ายไป กันต๋าวันสายรุ่งเจ๊า ปู่ย่าเฒ่าสองขา ก็พิจารณาผ่อคอย สี่หน่อน้อยคำจาย ดังบ่ต๋ายมูบมู เหมือนหลับอยู่จอมกั๋น ผ่อผิวพรรณดังเก่า บ่หม่นเศร้าเสียสะหลี กายะอินทรีย์ก็ยังอ่อน เหมือนเมื่อก่อนเดิมอ่อน เท้าผมปอนต่างกู้ กึ๊ดก๋องอยู่ในใจ๋ ว่าสีบัวไข่หน่อไท้ จักฟื้นได้คืนมา เต้าอดสาอยู่เฝ้า ตั้งแต่เจ๊าเถิงยามงาย ฮอดยามขวายบ่ายค่อน ต๋าวันหย่อนลงแลง ก็ยังแฝงบ่พราก บ่หนีจากไปไหน สองเข็ญใจ๋ปู่ป๋า ตุ๊กข์โศกกระต่อจ๋น ร่ำเรรนหลายหลาก ฮักษาซากบุตต๋า 3 วันมาครบไขว้ จึงขวัดได้ต๋ามธรรม ว่าสี่องค์คำหน่อแก้วต๋ายแน่แล้วบ่สังก๋า ย้อนกรรมปาลาจาติก่อนมาไล่ตอนต่อจ๋น เกิดเป๋นคนโลกใต้ เว้นวิบากใดหรือมี กรรมบ่ดีเป๋นบาป หรือกรรมสุภาพตังบุญ ใผได้หนุนปั้นปอ ได้สร้างก่อสันใด ย่อมตวยไปจุตี้ บ่หลีกลี้ไกลกลากั๋น สองขาป้าปู่กึ๊ดสอดฮู้ต๋ามธรรม โศกตุ๊กข์หนา จ่องหอย บอกอาจ่องหอยก็กลาดกล้อยบางเบา ความหมองเหงา กราบรากก็เอาซากบุตตาจากเกหาตี้อยู่ไป ออกไปสู่กลางสวน กั๋นกาละควรมาไขว้ เท้าขี้ไร้สองขา ก็เผาบุตตาหน่อเนาสี่คนเล่าจอมกั๋น สองขาหันยินหลาก ไฟไหม้ซากเร็วปัน เต้าหาควันบ่ได้ ไฟวู่ไหม้เป๋นเปลว ไหม้บัดเดี่ยวก็วอด ไหม้เสี้ยงขอดจุประก๋าน สองเท้าผ่านกึ๊ดส่อง บ่แจ้งปล่องตางใด ต๋าวันใสตกต่ำ ลวดมืดค่ำจ๋นต๋า จึงไกลกล้าคืนสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา ตะตาในกาละนั้นไส้ ดังเตปะไทยบันดาล อันว่าดูกกุมารปี้น้องเกิดฮ่วมต๊องเดียวกั๋น ก็กลับผันบังเกิดเป๋นต้นดอกผาเสริฐจ๋ำปา ผุดเกิดมาสี่ต๋น งามล้ำล้น เหลือใจ๋กลางซากไฟ ก๋องขี้เต้าสูงต่ำเล่าเรียงกั๋น ต้นนึ่งหันสูงกว่าดอกกรีกอาสีขาว สมเปิงเป่าสะอาด คันธชาติหอมไกล ต้นถัดไปนั้นเล่า งามบ่เศร้าสีเหลือง วรรณะเรืองวะวอง หอมไขว้ห้องอาณา ต้นถัดมานั้นไซร้ ดอกบานไขว้แดงอ่อน คันธะจ่อนรดเดา หอมตั๋วเต้าแดนไกล ต้นถัดไปนั้นโสด วรรณวิโรจน์เรืองไร้ ดังคำใสหล่อเป่า หอมตั๋วเต้าวิญญาณ ดอกเจียงคานตังสี่ เกิดตัง เกิดแต่กี่บัดเดียว แล้วรวดเร็วเป๋นดอกสูงต่ำมอกเปียงต๋า พร้อมสาขาก้านกิ่ง ดอกพร้อมยิ่งปูนโจม ยามสายลมปัดต้อง หอมรอดห้องแดนไกล ก็มีหั้นแลนา ปุณติวเส ในวันลุนรุ่งเจ๊า ปู่ย่าเฒ่าสองขา อาลัยหาบ่แล้ว ยังลูกแก้วจอมขวัญ จึงปากั๋นกล้าพรากออกไปจากเฮือนต๋น รีบเตียวหนไปผ่อตี้เผ่าหนอบุตรา หันสังกาแต๊เล่า ตังลูกและเต้าหายไป ดูหมดใส่ลำมอก หันต้นจ๋ำปาออกโพดมา สี่ต้นงามล้ำล้นเรียงกั๋น ดอกมีพลันว่าว่องหอมไขว่ห้องอาณา ยื่นดอกมาตี้ไกล ดังจักว่าไวอัญจุลี ลมบ่มีสักกาก ต้นดอกหากวัดไกว สองเข็ญใจ๋ ปู่ปาตกขะป้า แก้มกั๋ว ผมยังหัวยาวเหยือก ใจ๋ความเขือกเววา ว่าสันใดจะนี้เล่า หรือลูกเต้าเป๋นผีต๋ายบ่ดี เป๋นเปรตลวดอาเปตบันดาล อันดวงบานดอกไม้ หื้อเป๋นดวงบานดอกไม้ หื้อป้อแม่ได้เล็งหัน หรือจอมขวัญลูกเต้าวิบากเก่ามีหลาย ได้กลับกลายเป๋นดอกเกิดผดออกเร็วไว บ่หนีไก๋จากห้อง ย้อนใจ๋ของเววน อาลัยต๋นป้อแม่อันเฒ่าแก่ชรา หรือเตวดาวิเศษสำแดงเดชเปิงกั๋ว ย้อนว่าตั๋วข้าเฒ่าว่าเผ่าสี่เจ้าคำจาย เป๋นกุนหลายแต่โสด หรือเป๋นโต้ษมาปาน เฒ่าตกผันป้าปู่ต่างผู้อู้จ๋ากั๋น ต่างบ่หันแจ้งถี่ บ่เสียงตี้สงสัย เต้ามีใจ๋จ้องหอย ฮักดอกซอยจ๋ำปา ดังบุตราน้อยหน่อ เฝ้าแลผ่อเจยจม สองมืองมลูบไล้ สูดดมไขว้จี่จุม โศกตุ๊กข์สุมทั้งคอน ว่าบู้ฮ้อนปานไฟ ริร่ำไรกล่าวถ้อย มีบ่น้อยหลายประก๋านนานา แล้วแสวงหาเอาไม้มาล้อมไว้เร็วไว เอาน้ำใสสะอาดมาหดราด พระภายวางใจ๋หมายแม่นมั่น ว่าสี่เจื้องจั้นบุตรา กลับเกิดมาเป๋นดอกสี่ต้นออกจอมกั๋น หื้อได้หันจะใจ๋ดับโศกไหม้ทารุณ ตังสองคนป้าปู่กึ๊ดสอดฮู้จอมกั๋น หากแป้งปันผ่อเฝ้าดังลูกเต้าสายต๋า ส่วนต้นจ๋ำปานั้นไส้ดังฮู้ได้ว่ามีใจ๋กั๋นยามใด สองเฒ่ามาใก้เก๊าเจยจม ก็ย่อมยมกิ่งก้อมดังจักนอบน้อมวันตา ยื่นดอกมาตี้ไกลหื้อเฒ่าได้เจยจม ก็มีหั้นแลนา สาปนอัคคีเตวี ส่วนนางอัคคีห้าวหาญอยู่ผาสาทหอใน ยินสงสัยบ่ผ่อนว่าสีน้อยอ่อนคำจาย ได้ว้ำวายมวยมอด หรือว่ายังรอดสวัสดี จึงเรียกต๋าสีแกว่นใจ๋มานั่งใก้กองต๋า แล้วเจียรจากล่าวอู้ หื้อได้ฮู้ความในว่า ดูรา นางเตียมใจ๋ผู้แควน มึงจุ่งแล่นไปปัน จักจวนกั๋นป๊อบหมู่ออกไปสู่วิญญาณ อันสองผานปะปู่หากเฝ้าอยู่รุมรา ลักษาต๋าแลผ่อยังสี่หนอกุมาร ว่าดับสังขารมวลหมู่ หรือค้างอยู่คนใด กั๋นหันใส่ตี้แจ้ง จุ่งก้อยแสงเจียรจา ขอบุปผาดอกไม้ ปอหื้อได้ต๋ามมี แล้วรีบหนีปิ๊กปอก มาเล่าบอกปันกูแด่เต๊อะ ตี้นั้นนางต๋าสีแควนใจ๋ ก็น้อมไหว้เรียวไหว้ ปาเอานางในมวลมาก ออกไปจากปารา รีบไกลกล้าฟั่งฟ้าว ไปรอดดาวอุญญาณ และอันสองผานปะปู่หากเฝ้าอยู่แน่กั๋น ผ่อบ่หันลูกเต้าแห่งปู่ย่าเฒ่าสองขา จิ่งแสงจ๋าตอดถอยว่า ลูกอ่อนน้อยไปไหน เป๋นสันใดลี้ซ่อน บ่มาต้อนเฮารา เฒ่าสองขาปะปู่ บ่กึ๊ดฮู้โผยภัย จิ่งไขกำไปบอกกล่าว หื้อฮู้ข่าวต๋ามราย ว่าสี่คำจายลูกน้อย ได้กลาดกร้อยมรณา เหตุว่าถูกยาพิษกล้า อันคนใจ๋หยาบจ๊าอธรรม มากระตำใส่ไว้ในลูกไม้ของหวานสี่กุมาร บ่ฮู้ได้เอาสู่จุมกั๋น ลวดดับขันธ์มวยมาง บ่หลอค้างคนใด อัศจรรย์ใจ๋ลำมอก ป้อยกึ๊ด ป้อยไปเกิดเป๋นดอกจ๋ำปา งาดอกงามต๋า ว่าว่องวรรณะส่องกวนอำ ผ่อดูงามจุด้านกั๋นทะสว่านหอมไกล จุมดอกในสวนกว้าง บ่อาจอ้างเตียมตัน ตู๋แป๋งปันผ่อเฝ้า ดังลูกเต้าสายต๋า นางกัญญามวลหมู่ ฟังป้าปู่ไขปัน เขาปากั๋นพร้อมหน้า แสงโศกกล้าเหลือหลาย ว่าปูนเสียดาย แต่เล่ายังสี่เจ้าเด็กขา คนหน่อได้จะ หยาบจ๊า ใส่ปิดกล้าวางปาน กั๋นตู่หันต่อหน้า จักลาบสาฟันแตง หื้อเลือดแดงย้อยหยาด จีวิตขาดเป๋นผี นางต๋าสีมวลหมู่ แสงกล่าวอู้หลายอัน เขาปากั๋นตันต่อ ว่าขอไปผ่อกับต๋า ยังดอกจ๋ำปาวิเศษ อันสีน้อยเนตรคำใจ๋ หากกลับกลายก๋ำเนิด ผุดขึ้นเกิดตันต๋า ต๋ามเฒ่าจ๋ากล่าวแก่ ว่ามีเตี้ยงแต๊สันใด เฒ่าเข็ญใจ๋ป้าปู่ ก็ปาเอาหมู่กัญญา ลงเก๋งหาฟั่งฟ้าวไปสู่ดาวสถานตี้ ดวงบานผุดออก คือต้นดอกจ๋ำปา แล้วใค่จะกล่าวจี๊ หื้อฮู้ตี้ต๋ามมี ก็มีหั้นแลนา สัพพะทาสิโย จุมต๋าสีขะใจ๊ หันแจ้งไขว้ตั๋วต่อต๋า ยินสังกาหลายหลาก จุผู้หากอัศจรรย์ จึงปากั๋นขอดอกอันกลี้ออกเรืองไร ว่าจักนำไปน้อมไหว้แก่แม่ไท้เตวี ดอกอื่นมีมากเต้าหอม บ่เต้าดอกจ๋ำป๋า กั๋นแม่พญายศใหญ่ ประดับใส่เหนือหัว จักใจ๋หนัวโจมจื้น เตี้ยงจักยื่นตกปัน ยังรางวัลหลายแหล่ หื้อเฒ่าแก่สองข้า ตี้นั้นนาสองเฒ่า จึงตานเล่ากำดี ว่าดอกอื่นมีพร้อมไขว้ เต๋มสวนใหญ่อุทยาน พงกลี้บานหลายหลาก ตู๋ข้าหากวางปั๋น จุ่งเอากั๋นเลือกใจ๊ ต๋ามมักใฝ่ใจ๋หมาย ส่วนดอกคำจายลูกน้อย คือว่าดอกสร้อยจ๋ำป๋า ขอคุณนาเอาเว้นไว้ ใผอย่าได้เอาไป จุมนางในมวลหมู่ ฟังป้าปู่ไขปัน เขาปากั๋นเว้นไว้ยังดอกไม้จ๋ำป๋า เต้าแสวงหาดอกอื่นกั๋น ทะจื้นหอมนวล มีเต๋มสวนหลายส่ำ ขาวเหลืองก่ำแดงอ่อน กลีบแซมซ้อนซ้อนคัน เป๋นจ้อจันทร์หลายสี พงบานดีกลี้อา มีพร้อมนาเหลือหลาย กั๋นสมหมายใฝ่ห้อย จุมข้าก้อยกัญญา ก็สั่งลาป้าปู่ ปอกคืนสู่เวียงใจ๋ รีบเร็วไวบ่จอด ต่อเต้าฮอดหอคำแล้ว ก็นำดอกไม้ขึ้นน้อมไหว้ยอถวาย แก่นางพรายห้าวหาญ คือนางนาฏอัคคี ไขว่าตี้บอกเล่าตั้งแต่เก๊าเถิงปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อนางจั่งไรยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นนางอัคคีหาญห้าว ได้ฮู้ข่าวขีญา มีโกธาเอาไม้คะนิงไขว้ในใจ๋ ว่าควรกูไปถกถ่อนออกยังต้นดอกจ๋ำป๋า สังรวมมาตันบาท เอาเจื้อกคาดติดกั๋น นำไปปันรีบหาวสัตว์ลงดาวกงกา เปื้อหื้อน้ำป่าไหลล่องไปตกต้องแดนไกล หรือจ๋มไปต่ำใต้ปื๊นน้ำใหญ่วังทาน นางผีมารกึ๊ดแล้วก็กลาดแคล้วผายผัน โดยเร็วปันรีบหาว น้อมไหว้เต๊าจุลนี ว่าข้าแด่เจ้าปุรียศใหญ่ น้องฮ้อนไหม้ปายใน เย็นมีใจ๋ใคร่ออกไปปายนอกปุรี กับต๋าสี่มวลหมู่ไปเล่นอยู่อุยยาน จมดวงบานดอกไม้ หื้อหม่นไหม้หมองเหงา ได้บรรเตากลาดกล้อย ใจ๋จื้นจ้อยดีมา ขอมหาราชเจ้าต๋นเป๋นปิ่นเกล้าผัวขวัญ ได้วางปันปงขาด หื้อข้าน้อยนาฏไปดี ต้าวจุลนียศใหญ่ บ่กึ๊ดไขว้ยาวไก๋ ย้อนมีใจ๋ค้างคอง อยู่ในห้องตัณหา บ่พิจารณา กึ๊ดฮอดบ่แจ้งจอดตันต๋า บ่แจ้งจอดตันต๋า ก็รีบวางป๋งขาดอนุญาตต๋ามกำ นางอธรรมโจมจืน ยอมือยื่นอัญจุลี แล้วลาหนีคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ปุณาติวะเส กั๋นวันลูนรุ่งเจ๊า นางบาปเศร้าอัคคี แต่งดาดีพร้อมแล้ว ก็ขี่จ๊างแก้วไปสาน ตั๋วเจียงคานผาเสริฐ ลักขณะเลิศมงคล มีรีปนพวกน้อย ตังข้าคอยกัญญา กะนะนาหลายแหล่ แวดล้อมแห่เป๋นสาย ก็ผันผายกล้าพรากออกไปจากเวียงใจ๋ รีบเร็วไวจะใจ๋ กั๋นรอดได้อุยยาน เถิงสถานปายนอกแห่งสวนดอกบุปผา อันสองขาแก่เฒ่าหากอยู่เฝ้าแน่กั๋น นางอธรรมใจ๋ถอย ก็หื้อพวกน้อยใจ๋ใฝ่ ตังนางในมวลหมู่ยังจอดอยู่จอมกั๋น แล้วไขปันกล่าวถ้อยแก่ข้าคอยเตียมใจ๋ว่า ดูรานางในผู้แควนสู จุ่งแล่นไปหา ยังสองขาป้าปู่อันเฝ้าอยู่อุยยาน ขอดวงบานผาเสริฐอันบังเกิดผุดมา คือจ๋ำปา คือดอกจ๋ำปาหอมจื้น นำมายื่นปันกู้จุมหมู่สู่ อย่าจ๊าจุ่งรีบกว่าไปไว จุมนางในน้อยใหญ่นบขาบไหว้บัดเดี่ยว แล้วรีบเร็วมวลหมู่ไปหาป้าปู่คนพาล ขอดวงบานจื้นจ้อย คือดอกซอยจ๋ำปา ต๋ามอาชญาปงขาด แห่งนางฮาวหาดอัคคี ก็มีหั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นก็บังคมสมเร็จเสด็จ พระสัทธรรมเตสนาปื้นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น จบไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 12 ตุ๊ลุงได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง เรื่องราวก็เข้มข้นขึ้นกู้ต๋อนกู้ต๋อนแล้วเน่อ ในต๋อนนี้ดำเนินมาเถิง หลังจากตี้อัคคีได้นำปาข้าทาสบริพารไปก๋ำจัดสี่กุมารต๋ายเรียบ ป้ออุ๊ยแม่อุ๊ยสองเฒ่าปิ๊กมาหันหลานต๋ายหมด เกิดความโศกาอาดูร ก็ลูบๆ ซำๆ ผ่อ โอ้ บ่น่าต๋ายหนุ่มต๋ายน้อยเนาะ ตั๋วก็ยังอุ่นๆ อยู่ เลยบ่กล้าขยับขยาย บ่กล้าเคลื่อนย้าย กั๋วว่าวิญญาณลูกจะปิ๊ก หลานจะปิ๊กเข้าสู่ร่าง เลยปล่อยไว้ ได้เป๋น 2 วัน 3 วัน ก็นอนแล็บอยู่เหมือนเก่า ก็เลยโป่งใจ๋ขาดว่า เออ หลานๆ ข้าตึงบ่ปิ๊กคืนมาละ กึ๊ดใจ๋ได้จาอี้ สองเฒ่าก็ปาเอาสี่กุมาร เอาไปเผา ต๋ามแบบเบ้าโบราณ ขณะตี้เผา โอ้ ไฟก็ลุกเวยเน่อ บุบวับ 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 กำเดียวก็หมดเกลี้ยง บ่เหลือหยังสักอย่าง แม้แต่ควันก็บ่มี บ่ได้ส่งกลิ่นควันไปรบกวนใผ เผาเสร็จเรียบร้อยแล้วก็นั่งผ่อตวยเนาะ เฝ้าอยู่ จ๋นกระทั่งค่ำมอยมาก็ปิ๊กบ้าน ตึงสี่กุมารหลังจากตี้ป้ออุ๊ยแม่หม่อนเผาแล้ว ก็ได้กั๋วว่าเปิ้นจะง่อมจะเหงา ก็เลยกลับกลายผดจดออกมากลายเป๋นดอกจ๋ำป๋า ออกมาสี่ต้นเรียงรายกั๋น ป้ออุ๊ยแม่หม่อนหลังจากตี้เผาแล้ว ก็จิตใจ๋ยังปฏิพัทธ์ฮักใคร่ยังหลานๆ อยู่ เอ ตี้เผาไปแล้วลางเปิ้นจะปิ๊กมาก้าจะได้ก้า จิตใจ๋ก็งุดงุดงิดงิด กึ๊ดเติงหา อยู่ตี้ไหนก็พร่ำพรรณนาหาก้าหลาน ก็เลยปากั๋นไปผ่อตี้ฌาปนกิจตี้เผาสี่กุมาร ก็หันดอกไม้ดอกจ๋ำป๋าสี่ต้นผดกั๋นออกมาเรียงรายกั๋น โอ้ ดีอกดีใจ๋ ซึ่งในดอกจ๋ำป๋าสี่ต้นนั้น ก็เรียงกั๋นไปต๋ามลำดับ ออกดอกออกต้นกั๋นไป ต้นนึ่งสูงกว่าเปิ้น มีดอกสีขาว หอมไปไก๋ ต้นต่อมาเป๋นดอกสีเหลือง กลิ่นหอมเหมือนเดียวกั๋น ถัดมาเป๋นดอกสีแดงอ่อน ต้นต่อมาเป๋นดอกเหลืองแบบดอกสีทองสีคำน่ะ หอมตั๋วในอุทยาน พอเมื่อเจ๊ามา ป้อเฒ่าแม่เฒ่ามาหันใส่ก็ใจ๋จื้นใจ๋บาน ทีแรกก็ตกกะป้ากั๋วอยู่ เฮ้อ อะหยังมาผดจด เข้าใก้โด้นดอกซ้ำดิ้น ไกวไปไกวมาน่ะ คือตี้แต๊ๆ แล้ว ดอกตี้สี่กุมารมาเกิดเป๋นดอกนั้น ใค่หื้อป้ออุ๊ยแม่อุ๊ยเจยจม เข้าไปใก้ก็จะโน้มเข้ามาหา ดอกก็จะโน้มเข้ามาหาอยู่ โอ้ สองเฒ่าดีอกดีใจ๋ ปากั๋นเอาไม้มาล้อมไว้ บ่หื้อใผใก้หันได้ บ่หื้อใผได้ใก้ ดูแลผ่อไกวอย่างดี ย้อนกล่าวเถิงอัคคี หลังจากตี้ปาเหล่าอำมาตย์ เหล่าเสนาบริวารไปก๋ำจัดสี่กุมารจ๋นต๋ายแล้ว ก็ใค่ฮู้ว่า ต๋ายแต๊ก็บ่แต๊ รอดก็บ่รอดจาใด ก็เลยสั่งหื้อนางสนมกำนันลองลักแล็บแอ๊บไปผ่อลอ เขาก็ไป ไปเถิงก็ไปอู้ไปผ่อกับป้ออุ๊ยแม่อุ๊ย แล้วแต่งถามว่า โอ้ หลานตึงสี่คนไปตี้ไหน กุมารไปตี้ไหน ป้ออุ๊ยก็เผลอเล่า แม่อุ๊ยก็เผลอเล่าว่า ตั้งแต่ต้นว่าตั้งแต่มีคนมาก๋ำจัดคิดฆ่านะ ลูกละบ่าหลานข้าต๋ายหมด โอ้ เอาไปเผาซ้ำมาเกิดเป๋นต้นดอก เข้าตางเขาพอดี โอ้ ตี้ไหนป้ออุ๊ย นั่นปู๊น ตี้เอาไปเผา ก็ปากั๋นไปผ่อ ไปหันดอกไม้จุป๋าสี่สีสี่กลิ่นออกมาตวยกั๋น ก็กึ๊ดใจ๋ได้ว่า เออ ใค่เอาไปหื้อแม่นางอัคคี ปรากฏว่าสองเฒ่าบ่ยอม เอาดอกอื่นไปเลอะ คิดเต๊อะ เอาเต๊อะ อันนี้ขอเต๊อะ บ่หื้อเด็ด บ่หื้อหยังสักอย่าง พอฮู้ข่าวอี้ได้ข่าวอี้ เขาก็ปิ๊กไปรายงานหื้อมเหสีอัคคี ได้ยินอย่างอี้ปุ๊บ ใจ๋วู่ว่าวูบวับ ฮ้อนเยือกวุบวับวับขึ้นมาแหมแล้ว โอ้ อะหยังต๋ายตุ๊กต๋ายยาก ลองบ่าลังมันเป๋นอย่างอี้อี้ก้า ไป เดี๋ยวข้าจะไปหลกขว้างน้ำปิง หลกขว้างแม่น้ำ ก็เลยออกอุบายลาป้อพญาจุลนี ขอลาไป จะไปก๋ำจัดดอกจุมป๋าสี่ต้นนี้ เรื่องราวจักเป๋นจาใด ต๋อนนี้นางก่ำลังไปเถิงละ ก่ำลังส่งอำมาตย์ ส่งนางสนมไปอู้ไปเอ่ยไปจ๋า ไปขอดอกเอามาผ่อ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในจุมป๋าสี่ต้นในต๋อนต่อไปเน่อ วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้ วันนี้เวลาหมด หมดเวลา ก้อยถ้าฟังจุมป๋าสี่ต้นในต๋อนต่อไป วันนี้ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ